비보자 회전은 언제 하는 거죠? 상대 쪽에서 차량이 오지 않을 때, 파란불일 때. 그렇죠. 녹색 네. 신호일 때 가보겠습니다. 불박차 갑니다. 가는데 녹색 신호예요. 비보다. 예. 오, 제대로 넘어오셨어. 2번 사고. 누가 잘못했어요? 저 오토바이 오토바이. 아니에요? 근데 너무 시야가 차단되는데? 나는 정상적으로 신호에 따라 진행하고 있는데 오토바이가 비보자 회전을 하긴 하는데요. 근데 이 앞에 차는 뭐야 이거? 앞에 차. 안 보였네. 아, 요 앞에 때문에, 앞차 때문에. 지금 교차로까지 들어가 있는 거 아니야 지금? 차가 교차로에 들어가 있는 너무 거. 들어가 있네. 그러네, 교차로 앞이네. 네. 비보하려고, 좌회전하려고 서 있는 거예요? 원래는 여기서 1, 2 들어갔어야 되는데 여기서 식당으로 들어가려고. 식당 가려고 그냥. 아, 진짜요? 오토바이도 안 보이고 불박차도 서로 안 보이고. 그래서 갔구나, 서로. 근데 여기 그 오토바이가 어디서 오는 것 같아요? 약간 가로, 그 선 넘어서. 선 넘어서? 그냥 좌회전하려고 그냥 들어온 것 같은데? 근데 오토바이가 2차로에서 들어온 게 아닌가? 아. 2차로에서. 왜냐면 1차로는 2차가 있잖아. 아, 흰 차 가로질러서 들어왔구나. 그러니까 그냥 이 차. 좌회전으로. 그러네. 몇 대 몇? 이건 백대빵이죠, 선생님. 이번 사고는 100대 빵이 옳겠는데 저기에 저 차가 어중간하게 교차로 끝나는 부분에 왼쪽 깜빡이 서 있네? 저 왜 저래? 그러면서 여기서 속도를 잠깐 줄였더라면 하는 그런 판사 만나면 근데 좀 억울해요. 억울하죠? 네. 그게 100대 빵이 옳겠죠? 맞아요. 아. 아. 흥분하지, 흥분하지. 흥분하지. 선생님, 만약에 이게 사망 사고였으면 좌회전 켜고 있는 저 승합차도 좀 어느 정도 책임을 물진 않을까요? 예. 날카로운 질문이었나요, 선생님? 그 부분 맞아요, 날카로워요. 여기서요. 아, 요 차만 없었으면 나도 오토바이를 미리 보고 오토바이 나를 볼 수 있었을 텐데 이 차 때문에 일어난 사고다. 그래서 오토바이 운전자가 많이 다쳤는데 이 차한테 책임을 지게 할 수 있을까요? 자, 이 오토바이 운전자가 이 차를 상대로 소송 걸면 손해배상 받을 수 있다 없다? 있다 손들어서 있다. 아, 어렵다. 오토바이가 소송을 걸면? 아, 어렵다. 오토바이가. 전 있을 것 같아요. 오토바이가 소송을 걸면? 저 차 때문에 안 보였다나 좌회전 하려고 그럼 오토바이가 이렇게 나오는 건 맞나요? 아니요? 아니요? 아, 그렇네. 그렇게 따지면 진로 계속 방향이. 그렇게 계세요. 비보 좌회전은 아까 처음에 언제 한다고 그랬죠? 맞은편 차가 없을 때. 없을 때. 안 보이면 어떻게 해야 돼요? 안 보이면? 서야죠. 서서 살펴야 되죠. 이렇게. 근데 확인하지 않고 쑥 튀어나왔어요. 네. 요 차가 믿긴 하지만 이 차를 그러네. 상대로 소송하면은 할 말 없네요. 나중에 소송 비용 다 물어줘야 될걸요? 네. 못 이길 것 같아요. 근데 저 차는 진짜 뭐냐? 자, 불박차 가다가 아, 나 보행자 사고 잠시 후 연속으로 과속 방지턱이 있습니다. 무단횡단 사고 너무. 저기 막 뛰어나와. 저기 우산 저기 뭐 하는 것 같아요? 여기 넘으려고. 넘으려고. 왜 그러지? 펜스에 넘는다. 저걸 넘어서 간다. 왜? 세차하러 가려고 여기 근데 밑으로 내려왔어. 왜? 아, 세차장 직원. 이 다음에 어떤 현상이 어떤 상황이 벌어질까요? 뛰쳐갈 것 아니에요. 같아요. 다시 반대로 넘어가요. 아니, 뛰어갈 것 같은데? 뛰어가다가 오는 차가 뭐야? 아, 여기 뭐 핫한 거 있나요? 왜 저렇게 다들 가시죠? 세차장이. 진짜 세차장 가시네. 참 세차장에서 또 바로 좀 더 가면 어린이 보호구역인데요. 어린이들이 저걸 보면 뭘 배울까요? 다 따라하죠. 되나 보다. 아, 재밌겠다. 이러고 하겠네. 아니, 저렇게 넘어가지 말라고 해놓은 거 아니에요? 진짜. 그런데 술 안 치고 멀쩡하더래요. 그럼. 멀쩡한 분들이 왜 저기를 저러셨는지 참. 차들이 밀려 있을 때 차들이 서 있죠. 네. 차들이 서 있으면 그
그 차 사이로 무단횡단하는 사람이 가끔 있어요. 네. 있어요. 근데 한쪽은 그런데 날리면. 지금은요 한쪽만 밀려 있어요. 아, 저 때가 제일 한쪽만. 위험해. 그리고 여기는 뭐예요? 여긴 또 좌회전 차로인가? 여기 지나가서 반대쪽에서 또 속 달리는 차에 사고 나는 거 아니에요? 아 제발 하지 마. 반대편 차. 자전거 또. 아유. 아유 진짜. 미치겠다, 내려서 진짜. 혼내주세요, 선생님. 또 가? 또 간다고요? 가지 마셔야죠. 정말 제발. 와, 놀래라. 그래도 이분 불박차 빵 안에서 어떻게 될 뻔했어요? 칠 뻔했어요, 버스. 버스가 살려주신 거 가지고. 아, 진짜. 다시 여기서 빵 안 했으면 그죠? 아우 그냥 지나가려 그랬어. 그냥 앞만 보고 가는 거 아니야? 근데 저렇게 건너가면 내가 더 차보다 빠르게 피할 수 있다고 생각이 드나 봐요. 뭔가 아니, 그게 상대방 아니고 속도를 모르고. 조금 더 위에 횡단보도에 보행자 신호 들어와 있잖아요. 여기 횡단보도 보행자 신호 들어와 있어요. 근데 여기서 여기까지 가는 거 이게 기차내서. 다시 한번 보실까요? 횡단보도까지 가는 게 귀찮은 거야, 그냥. 맞아. 그냥 좀만 더 빨리 가려고. 저 앞에 횡단보도 거기서 건너잖아. 저봐. 저거 저 밑에 앞에. 그걸 안 보시죠? 안 본다니까, 진짜 차라. 이거 뭐 한 19m, 보셨겠죠? 20m만 가면 되는데. 거의 안 그걸, 보고, 그걸, 앞만 보고 그걸. 뛰어요. 왜? 아, 빨리 가야 돼. 버스 운전사 선생님도 얼마나 놀라셨을까? 저거 급브레이크 있으면 아는 승객들도 다칠 수 있잖아요. 그럼요. 진짜. 어휴. 못 살아, 못 살아. 네. 자, 그다음에 앞에 신호등이 빨간불에서 녹색으로 바뀌면은 곧바로 간다 아니면 잠깐 잠깐 쉬었다 둘러보고 간다. 살펴보고. 네, 이쪽 저쪽 이쪽. 2초요. 2초면 됩니다. 2초. 2초의 여유가 필요한데 그런데 신호가 바뀌면 곧바로 출발하는 차들도 있습니다. 예측 출발한 차도 있고. 예. 예측 출발하는 차도 있고. 맞아요. 예. 예. 지금 블랙박스가 왜 이렇게 밑에 있지? 좀 어중간하게 밑으로 돼 있어서 약간 이렇게 쓰러진 것 같아. 아, 근데 신호가 진짜 안 보이네. 네, 신호등이 안 보여요. 하지만 상황은 알 수 있습니다. 저 앞에 빨간불이에요. 잠시 후 신호와 과속에 주의하십시오. 저 트럭 보세요. 저거 뛰죠. 신호가 거의 끝나가나 봐요. 뛴다. 또 나올 것 같아. 뛴다. 또 나올 것 같아. 저 보이잖아. 저 트럭 안 보였어? 우산. 못 봤나 봐. 보일 수 있는데? 저기 안 보일 수가 없는데? 아 트럭은 그냥 앞만 봤나 보다. 그냥 멈췄을 거라 생각했나? 우산 때문에 사람은 차를 못 본 것 같은데. 트럭은 앞을 보면 저게 안 보이겠죠. 네. 그쵸. 또 보행자는 우산을 쓴 채로 아, 지금 막 끝나가는 거예요. 너무 무섭다. 뭐 한 칸, 두 칸 남았겠죠. 아 잘 안 보이는데 지금 신호 바뀐 것 같아요. 그러니까 차가 출발해요. 신호가 끝났구나. 예. 신호 바뀌니까 뛰어요. 어떡해. 이 보신 불박차주분도 이거 얼마나 아니 좀 보시지. 무단횡단한 거네. 그러네, 빨간불이. 그 무단횡단이네. 걸으면 사고 안 나는데. 근데 만일 저 무단횡단자가 사망했다면 아우. 지금은 이제 다친 정도인데요. 지금 이분은 곧 일어나요. 다행히 일어나는데 만일 사망했다면 유죄일까요, 무죄일까요, 저 트럭 운전자? 유죄 아니에요? 유죄다, 무죄다 써보세요. 와, 만약에 사망했다면 무죄도 있습니다. 무죄 1분, 2분, 3분, 유죄 4분. 그러면 왜 어떤 이유에서 무단횡단 하셨잖아요. 무단횡단했으니까 네. 그 내 신호에 간 거잖아요. 내신에 갔습니다. 내가 쳐주면 내가 과연 뭘 잘못했을까? 그게 무슨 죄가 있는 갑자기 거죠? 튀어나오는 사람을 나는 내 신호에 간 건데 그거를 예측하라? 근데 그 무단횡단자가 거의 한 중간쯤 왔고 출발하기 전에 한 번 더 확인을 하고 출발을 했었어야 될 것 같아요. 너무 낮이고. 그치, 그것도 맞는 말이지. 이게 어쨌든 횡단보도에 보행자가 진입을 했으면
그 사람이 다 건널 때까지 차가 출발하면 안 된다고 했던 것 같아서. 근데 저 사람이 들어오신 걸 못 본 것 같은데. 맞아요. 조금 논리가 부족한 것 같은데요. 부족한가요? 논리적으로. 시도해볼까요? 예. 자, 해봅시다. 포기하겠습니다. 해. 포기하겠습니다. 포기하겠습니다. 해. 포기하겠습니다. 무죄인가? 근데 내가 차주의 입장에서는 억울함을 떠나서 잘못한 게 하나도 없거든요. 정상적으로 내 신호에 갔고 보름 씨 얘기도 맞긴 해요. 주변을 확인하라고는 했지만 그렇다고 해서 내 신호에 횡단보도가 끝났는데 두 번째로 세 번째로 혹시 나올 수 있는 사람들을 생각해서 이렇게 보고 가야 된다? 조심은 해야겠지만 그쵸. 죄가 있다 없다라는 걸 판단한다 그러면 무죄일 것 같아요. 맞아요. 언젠가는 운전자에게 잘못이 없다고 하는 날도 올 수도 있습니다. 하지만 아직까지 현재로서는 만약에 사망 사고면 무죄 받기는 어렵죠. 매우 어렵습니다. 자동차에게 10%만 있어도 유죄입니다. 맞아요. 그러니까 불리한 거야. 불리해. 자동차가. 분리해. 신호 바뀐 직후에는 저렇게 뒤늦게 뛰는 사람들도 후발주자. 있어요. 그 앞에도 막 사람들이 뛰어요. 예, 뛰어요. 저렇게 좀 더 늦게 들어온 사람이 있을 수도 있잖아요. 이미 들어왔네. 저 사람이 끝난 게 아니잖아요. 여기 혹시 여기서 바뀌었나 보다. 요 횡단보도 좀 벗어났지만은 혹시에 대비해서 진짜? 신호 바뀐 직후에는 좌우 근데 그냥 간 거예요. 그러니까 2등으로 출발을 해야 돼, 3등이나. 아. 진짜. 신호 바뀐 직후에는 좌우 2초 걸려요. 2초. 2초도 안 걸리겠다. 전 그 대형 사거리에서도 막 노란불 받고 밟는 차들 있잖아요. 맞아. 저 그런 거 무서워서 사거리에서도 신호 바뀌면 양옆에 차들 잘 가는 거 보고 오해는. 그거 중요해 그거. 네, 너무 무서워요. 그게 2등으로 출발. 네네네. 먼저 가면 사고 나요. 정말 이제 나중에 신호가 바뀌어도 아무도 안 가는 그런 날이 올 때까지 함께 해주세요. 내가 2등 할 거야. 네가 1등 할 거야. 일단 안 가려고. 아무도 안 가. 혼자 가시죠. 시야 확보된 차가 좌우 살피고 먼저 출발을 하죠. 네, 맞아요. 그럼 내 옆에 있는 차 때문에 나는 그건 절대 안 돼. 좌우 살피려다 안 보이잖아요. 맞아요. 그럴 때 2등으로 출발하라는 거예요. 자, 이번에는 아 무서워. 와, 진짜 유령 같았어. 유령 같았어. 어떻게 저, 예, 사람 갑자기 나왔지? 저 시간에. 차량 진행 신호죠. 지금은 신호 바뀐 게 아니라 아까부터 녹색 신호였어요, 그죠? 그러니까. 아까부터 녹색 신호에 오는데 아 진짜 말도 안 돼. 횡단보도로 건너는 거잖아 지금. 이거는 그냥 가지 않나? 와. 빨간불에 대체 왜 저? 심지어 무단 횡단. 횡단보도 끝이로. 여기 횡단보도에 잘 보이라고 밤에 횡단보도에 이렇게 라이트 켜져 있는 데가 있어요. 불까지 들어와 있는데. 근데 요 라이트 켜진 데를 벗어났으니까 더 잘 보일까요? 안 보일까요? 안 보여요. 상대적으로 안 보이죠. 시야가 저 빛으로 집중이 그죠? 되니까요, 선생님. 예. 그 벗어나서 거길 피해서 걸었어요. 근데 또 까만 데로 걸으셨어. 그리고 옷은 어떤 색? 검은색. 예, 어두운 색. 아, 근데 신호가 바뀐 것도 아니고 보통 저 정도면 제 운전 다 하지만 그냥 가거든요. 그냥 가는 거예요. 정상 신호니까 뭐. 이 사건요. 검찰로 넘겨졌습니다. 어머. 검찰에서는 어떻게 했을까요? 무혐의. 혐의 없음. 증거 불충. 과연 법원에서 어떤 판결이 선고됐을까요? 무죄. 법원에서요. 법원에서 참고적으로 제한 속도 60에 왕복 6차로 도로고요. 60도로에서 약 72였어요. 근데 일단 빨간불에 무단횡단하다가 자동차는 녹색 신호에 가다 사고 났을 때 일반적으로 빨간불 무단횡단자 60 내지 70, 낮에는 60, 밤에는 70, 자동차 40, 30으로 보통 봐요. 그건 언제? 낮에. 낮에. 보일 때. 보일 때. 여유 있게 보일 때. 여유 있게 보이. 여유 있게 보이면 빵 하면 속도를 줄였었는데 왜 그러지 않았느냐. 그런 측면에서 나한테 3, 40분 잘못이 있다는 거예요. 근데 지금은 보이나요? 아니요. 예. 조금 전에 나왔죠? 저 걸어오는 속도로 보면 지금쯤 나오기 시작해서 내 눈에 보이는 건 이때쯤 보이겠죠? 와 이때도 보였을까? 조금 더 일찍 보이더라도 이때쯤.
거리가 20m 정도 될까요? 안 보입니다 또 이거. 진짜 안 보인다. 보였을 때 72가 아니라 60이었다 그러면 60일 때 정지 거리를 일반적으로는 34m라고 그럽니다. 34m. 그런데 34 될까요 이게 거리가? 아니요. 안 될 것 같아. 안 되죠. 그래서 이런 판결이 나옵니다. 무죄. 무죄. 와. 피고인은 무죄. 그런데요. 안타깝게도 이 사고는 사망 사고. 너무 세게 쳤어. 머리 치셨나 봐. 아 어떡해. 너무 세게 박았지 뭐. 하지만 이거 예견할 수 없었다. 빨간불에 건너는 사람 어떻게 그리고 꼼꼼해서 보이지도 않는다. 못 피한다. 자동차 운전자는 통상 예견되는 사태에 대비해서 거기에 대해 조심하는 거지 이례적인 사태 저렇게 밤에 갑자기. 넓은 길을 무단횡단한다라든가 또는 어디 누워있다라든가 이런 것까지 그런 거 다 대비하려고 그러면 녹색불인데도 제한속도 60인데도 속도를 확 줄였고 어린이 보고 30인 것처럼 혹시 이렇게 갈 수는 없는 거 아니냐. 그래서 무죄다. 어두운 데로 건너셨어. 안타까운 죽음. 근데 검사가 항소했어요. 기각. 항소심에서는 어떻게 판결 선고됐을까요? 기각. 검사 항소를 기각한다. 제한속도를 위반한 잘못은 있지만 그것 때문에 사고가 일어난 것은 아니다. 그치 그치. 그래서 이번 사고는 운전자의 잘못이 없다. 검사가 상고했어요. 상고심에서도 상고 기각될 것으로 여겨집니다. 지금 진행 중이에요. 예, 아직까지 완전히 끝나진 않았는데 와, 네. 상고까지 갔어. 끝까지 가네. 무단횡단은 진짜 목숨을 건 승률이 최대 희박한 도박이에요. 우리 다 같이 외쳐보겠습니다. 네. 무단횡단 액션! 이곳은 길 가장자리에 노란 선도 없고 흰색 선도 없어요. 그럼 길이네. 주정차 금지구역 아니죠? 네. 불법 주차 아니죠? 네. 쓰러지네. 아이쿠. 아이고야. 근데 저거 사실 바람 공기 넣은 거 아닌가? 크게. 풍선처럼? 목이 이게- 안 났을 것 같은데. 풍선? 풍선. 풍선 간판이죠? 그게 바람 부니까 넘어졌어요. 음. 요 풍선 요쪽으로만 부딪히면 괜찮은데 밑에 거긴 무거운데. 저렇게 받치는 부분 있잖아요. 부분. 그거 딱딱하잖아요. 그게 붙였어. 그래서 스크래치가 났겠군요. 예. 몇 대면 그러면 이거 이쪽에서 해본다. 배상해줘야죠. 100대 빵. 백대빵이죠. 네. 네, 예. 가게에서 해줘야죠. 백대빵입니다. 차 수리비가 한 150만 원 나왔는데 앞에 라이트 부분도 긁히고 또 보닛도 긁히고 그런데 상대 측에서 20만 원에 퉁치자 그런데 에? 왜요? 우리 가게를 20만 원짜리 막았다? 라서? 뭐지 왜 그랬지? 왜지? 저거 경찰에 신고하면은 경찰에서 처리해 줄까요? 민사. 맞아요. 저거는 재물 손괴죄가 아니죠. 실수로 남의 물건을 망가뜨렸을 때 처벌하는 거는 딱 하나예요. 자동차. 자동차 운전자가 도로에서 실수로 남의 차 망가뜨렸을 때 그때는 합의 안 하면 처벌해요. 근데 이거는 일부러 그런 거 아니죠? 저게 바람이 불더라 넘어지지 않도록 안전한 곳에 세운다든가 그렇게 세우는 그러지 못한 거는 과실이죠. 네. 과실 손괴죄는 처벌 대상이 아니에요. 그래서 경찰에 접수하더라도 경찰에서 그거 민사예요. 우리는 민사에 관여 안 해요. 그래서 혹시 일상생활 배상책임보험 가입돼 있으면 그걸로 해보세요. 일상생활 배상책임보험이 될까요? 안 될까요? 안 돼요. 될것 같아. 안 되는 이유는 그 그 사람이 실수로 한 게 아니라 바람이 한 거여서? 우리 집 앞에 주차 금지하면서 오뚜기 같은 거 세워놨어요. 근데 그게 바람이 불어서 빵 해갖고 옆에 지나가서 때렸어요. 그거는 일상생활 배상책임보험 됩니다. 되는구나. 그건 돼요. 그건 돼요? 근데 이거 이거 같은 경우 이거는 아니에요? 땡 같은 왜 거 이건 안 아니에요? 돼요? 왜? 영업이잖아요, 영업. 영업용은 또 안 돼요? 일상생활이 아니잖아요. 영업은 다르구나. 그래서 일상생활 배상책임보험은 안 되고 영업 배상책임보험이 있으면 그걸로 해야 된다. 근데 지금 이런 경우는 다툴 필요 없어요. 내 차에 자차? 자차보험. 자차보험 처리하고 우리 보험사가 풍선 주인을 상대로 부담금 청구합니다. 물론 자기 부담금은 또 내가 별도로 해야 되겠지만 저런 거 잘 세워놔야겠군요. 풍선 관리도 잘 하셔야 됩니다. 네, 풍선. 관리할 게 많네요. 이번에는요.
엄청난 강풍이 불 때가 있습니다. 아파트 주차장인데요. 와우. 아파트 주차장에 주차 공간이 없어서 앞에 일렬 주차를 해놨어요. 문이 이렇게 열려버렸나 보다. 문이 다 뜯겨 나갔나? 어떤 일이 벌어지는지 보시죠. 바람이 붑니다. 바람 봐. 차 움직여. 움직여. 움직이네? 저 중립해 놓은 거예요? 저렇게 움직여? 어, 중립으로 해놨구나. 진짜? 진짜? 저렇게 움직여? 중립으로 해놨구나. 진짜? 아 대박이다. 지금 사람 없는 거죠? 다행히 사람 없고 이쪽에 와, 저게 저렇게 지금 이게 찍히구나. 일렬 주차라 진짜 사람 중립을 해놓은 건가? 네, 중립을 해놔서 요 앞에 과속방지턱도 있었어요. 근데 그때 넘어간 거예요? 바람이 요 밀어쳐서? 앞에 과속방지턱도 있었는데 와. 그 타고 넘어갔어요. 뒤에 차는 와서 살짝 밉니다. 밀고 넘어갔었죠. 여기가 밀고 넘어갔었죠. 저 뒤집어. 맨디 차는 운전자가 있었던 것 같은데. 맨디 차는 운전자 있는 거 아닌 것 같아. 또 빨라요. 예. 저 엑셀 밟은 거예요. 과속인데요, 거의 저건 지금. 경차니까 막. 가벼우니까. 억울하겠다 근데. 누가 책임져야 돼? 바람이요. 바람, 누가 책임져야 돼? 바람이요. 바람. 누가 책임져요? 아, 선제 이건 뭐 자연재해. 바람한테 손해배상 청구하면은 기상청한테 청구해야 될 것 같아. 이걸 누구한테 이거 아니야 이거 관리사무소에 청구를 해서 왜 주차 공간 확보를 안 해줬냐. 이번 사고는 제일 앞에 있던 차는 그 앞에 과속방지턱이 있어서 그래 너는 잘못 없다. 너 혼자는 안 넘어간다. 근데 뒤에 차들이 지금 요 차가 때리고 또 그 뒤차는 좀 더 가벼우니까 더 많이 세게 달려오죠. 근데 누구 잘못을 따질 수가 있나? 이거 그럼 어떻게 해야 돼? 요 차랑 중립계에 놓은 건데. 자 여기서 100대 빵이죠. 그죠? 자 그다음에 요 차랑 네. 50%씩. 네? 요 차는 과속방지턱이 있었기 때문에 잘못 없고 오토바이 잘못 없고 보험사들끼리 그렇게 요 두 차가 그래도 50대 합의 50으로 됐으니까 마무리됐네요. 그죠? 뒤에 있다는 것만으로 저렇게 50% 내야 되는 그러니까 거예요. 그게 잘못을 따질 그럼 수가 있나? 뭐가 잘못일까요? 따질 그럼 수가 뭐가 잘못일까요? 거기다 그렇게 대놓은 이거 억울하긴 한데. 방풍 N으로 둔 죄? 방풍 N으로 둔 죄? 이거 죄예요? 그게 죄예요? 근데 왜 그게 돼요? 바람이 근데 강풍주의보가 있으면 사이드를 채워두고 아니면은 네. N으로 놓더라도 거기다가 고인목 진짜 양쪽에 아. 거의 뭐. 그러니까 바람에 대비를 했어야 되는데 안 한 게. 아.